อันข้อยฝากหมู่เจ้าให้หมู่เจ้าเบิ่งข้อยอีกจักคลิปแหน่เด้อ อย่าสะฟ้าวเลื่อนผ่านหลายเถาะ คันคลิปอันใดมีสาระหมู่เจ้าก็เบิ่งแหน่ อย่าสะพาเบิ่งคลิปบ้าๆบอๆหลายเถาะ ให้ข้อยเฮ็ดแต่บ้าๆบอๆให้เบิ่ง ข้อยก็ได้อยากอายหมู่เจ้าตั่วห่าลางเทื่อก็ได้ คลิปนี้บ่าวขอดสิพาหมู่เจ้ามาไหว้พระทำบุญ ตอนนี้บ่าวขอดอยู่ที่จังหวัดนครปฐม อันพี่น้องเห็นอยู่นี่คือองค์พระปฐมเจดีย์ แม่นอยู่ดอกคันบ่าวขอดจำบ่ผิดเด้ บันไดเพิ่นก็สูงๆเด้ หลายขั้นแท้เด้พี่น้อง เข้ามาละเย็นวาบ คนก็หลายหลาย เขาเจ้ามาเฮ็ดบุญขอพร ช่วงนี้บ่าวขอดไปหลายหม่องไปหลายบ่อน เดินสายหาเฮ็ดบุญ เดินสายหาขอพรอย่างเดียว ครั้งหนึ่งในชีวิตก็เลยไปซะละ ตอนนี้บ่าวขอดก็อยู่จังหวัดนครปฐม เว้าสู่พี่สู่น้องฟัง ไกลบ้านเฮาอยู่ดอกพี่น้องเอ้ย โดนๆจั่งได้มา บ่าวขอดก็อยู่ภาคอีสานตั่วเนาะ บ่าวขอดสิพาพี่น้องไปกราบองค์พ่อพระร่วง หลวงพ่อพระร่วง อันพี่น้องเห็นยืนสูงๆนั่นคือพระร่วงเด้นั่นพี่น้อง บ่าวขอดเข้ามาแล้วขนคิงลุกยาบยาบ ตื่นเต้น องค์พ่อพระร่วงงามงาม ผู้ใดมาขออิหยังเขาเจ้าก็ได้ ว่าซั่น ขอให้ประสบความสำเร็จแนวนั้นแนวนี้ คันหมู่เจ้าเห็นอยู่หน้าจอตอนนี้หมู่เจ้าก็ขอได้คือกันนี่ ว่าแต่นึกระลึกถึงเพิ่นนี่หมู่เจ้าก็ได้เลย องค์พ่อพระร่วง พระร่วงนั่นล่ะหวา แต่ว่าข้อยอ่านตามคำที่เขาเจ้าเขียนไว้ดอกหวา หลวงพ่อพระร่วง เขาเจ้าเขียนว่าจั่งซี้ล่ะ อยู่จังหวัดนครปฐมพี่น้อง ตอนกราบตอนไหว้นั่นบ่าวขอดบ่ได้ถ่ายดอกพี่น้อง คนมันหลาย หลายแฮง ถ่ายไปก็สิติดผู้นั้นผู้นี้ ติดคนที่เขาบ่อยากเข้ากล้องเข้าหยังนำ เขาไปเห็นคลิปเขาแล้วเขาก็สิว่าเฮา ตำหนิเฮาได้เนาะ ซุมื้อนี้มันมี พ.ร.บ. คุ้มครอง สิไปถ่ายผู้ใดลงโซเชียลมักง่ายบ่ได้ เฮาก็ต้องระมัดระวังแหน่จักหน่อย ซั่นเด้ เอ้า หม่องนี้ผ่านไป เว้าให้ฟังซื่อๆดอก บัดนี้บ่าวขอดสิพาพี่น้องไปเบิ่งพระปฐมเจดีย์ บัดนี้องค์พระปฐมเจดีย์ สาธุแม่ สาธุแม่ ผู้ใดเข้ามาเบิ่งข้อยตอนนี้ ขอให้หมู่เจ้าโชคดีตลอดกาลตลอดไปแหน่แม่ ให้หมู่เจ้าร่ำๆรวยๆ อย่าอดอย่าอยาก มีเงินใช้บ่ขาดมือแหน่แม่ คันผู้ใดเข้ามาเบิ่งข้อยก็ได้ คันบ่ว่าจั่งซั้นก็บ่มีผู้ใดเบิ่งข้อยเด้ คนเฮาซุมื้อนี้มันเป็นบ้าย้องคือหยังนี่ โอ๊ย เว้าไปทั่วทีปทั่วแดนข้อยก็ได้ เอา เข้ามาเบิ่งองค์พระปฐมเจดีย์ โอ้ย บักอย่างงาม ข้อยอยากให้หมู่เจ้าเห็นคักคือหยังนี่พี่น้อง บ่าวขอดเข้ามา บ่าวขอดก็ยัง หูย ขนคิงลุกเนาะ ตื่นเต้น บ่เคยเห็น อยู่แต่ท่งไฮ่ท่งนาหลาย ก็ได้เปิดหูเปิดตาก็ดีใจอยู่ดอก นี่ล่ะ เล็กๆน้อยๆ จั่งเก็บมาฝากหมู่ตุ๊เจ้าอยู่ทางบ้านให้ได้เบิ่งนำกัน เล็กๆน้อยๆ บ่าวขอดจั่งเก็บบรรยากาศมาฝาก แม่นบ่คัน เนาะ เพิ่นสาธุเด้อ โชคๆหมานๆ เอ้ย ผู้ใดเบิ่งคลิปบ่าวขอดคลิปนี้เด้อ คันได้เห็นที่บ่าวขอดถ่ายทอดออกไปแล้วนี่ ให้หมู่เจ้าโชคๆหมานๆ วิดหนี้วิดสินแหน่เด้อ นี่ คักปานหยัง ผู้ใดเห็นแล้วให้หมู่เจ้ารวยแหน่แม่ รวยแหน่แม่ รวยคักรวยแหน่ รวยจนบ่มีหม่องสิไว้แหน่แม่เนาะ